ด้วยความยิ่งใหญ่นะครับของการจัดงานสงกรานต์อีกหนึ่งจุดที่จังหวัดสุรินทร์ครับ เขาบอกว่าไปหม่องนี้ไปเบิ่งบรรยากาศของการเล่นน้ำคนกับช้าง ที่สำคัญในงานนี้เขาผนวกเอาการแสดงแสงสีเสียงนะครับที่เปิดฉากอย่างยิ่งใหญ่นะครับในเรื่องของตำนานคนเลี้ยงช้างสุรินทร์ 2568 ครับ นายชำนาญ ชื่นตาครับ ผู้ว่าราชการจังหวัดสุรินทร์เป็นประธานเปิดงานแสดงแสงสีเสียงสืบสานตำนานคนเลี้ยงช้างสุรินทร์ประจำปี 2568 จัดขึ้นอยู่ที่สวนสาธารณะเฉลิมพระเกียรติ หรือสวนใหม่ ตำบลนอกเมือง อำเภอเมืองสุรินทร์ครับ งานนี้ก็มีนักท่องเที่ยวได้สนุกสนานเพลิดเพลิน ได้เบิ่งความน่าฮักของช้างสุรินทร์ เบิ่งศิลปะวัฒนธรรมประเพณีผ่านการแสดงแสงสีเสียง สืบสานตำนานคนเลี้ยงช้างสุรินทร์ ภายใต้แนวคิดก็คือ การแสดงแสงสีเสียง สืบสานตำนานช้างไทย รื่นเริงใจสงกรานต์ช้างสุรินทร์ อันนี้ชื่อแนวคิดนะครับ เป็นการดึงดูดนักท่องเที่ยวทั้งคนไทย คนต่างประเทศ มาเที่ยวที่สุรินทร์กัน และก็ที่สำคัญกระตุ้นเศรษฐกิจสร้างรายได้ให้กับชาวสุรินทร์ โดยนายพิจิตร บุญทันครับ อดีตท่านผู้ว่าราชการจังหวัดสุรินทร์ พร้อมด้วยนายกเหล่ากาชาดจังหวัดสุรินทร์ ท่านรองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ หัวหน้าหน่วยงานรัฐวิสาหกิจ พี่น้องประชาชนและนักท่องเที่ยวนี่นะครับ บรรยากาศการเปิดการแสดงแสงสีเสียงเริ่มต้นขึ้น โดยสุรินทร์มีประชากรประกอบไปด้วยชนเผ่าต่างๆ บ่ว่าสิเป็นไทกุย ไทลาว ไทเขมร มีวัฒนธรรมที่เกี่ยวข้องกับข้าวหลายอย่าง รวมถึงการเลี้ยงช้างเพื่อซ่อยงานเกษตรกรรม ปัจจุบันเป็นแหล่งที่เกษตรกรมีการปลูกข้าวหอมมะลิเป็นพืชหลัก จนได้ชื่อนะครับ มีชื่อเสียงที่สุรินทร์เพิ่นบอกว่าข้าวหอมมะลิสุรินทร์ หอมยาวขาวนุ่ม สุรินทร์ก็มีวัฒนธรรมการทอผ้าไหมนะครับ มีการสืบทอดเป็นมรดกทางวัฒนธรรมมาโดนแล้วนะครับ จนเป็นเอกลักษณ์ของเจ้าของ และเป็นเมืองเลี้ยงช้างที่ใหญ่ที่สุดในโลก ส่วนใหญ่เลี้ยงอยู่ในพื้นที่ 3 อำเภอครับ นั่นก็คืออำเภอท่าตูม 449 เชือก ชุมพลบุรี 109 เชือก และก็อยู่ที่อำเภอเมืองก็มีประมาณ 60 กว่าเชือกครับ ก็แต่ละปีเป็นไฮไลท์ที่สำคัญ ดังนั้นไผพลาดโอกาสก็อยากเชิญชวนปักหมุดหมายในปีหน้าไปเบิ่งสงกรานต์ที่สุรินทร์ครับ